배우세요, 빨리. 지금 이게 87도 네. 이렇게 되어 있거든요. 네네. 이게 여기 10도 뭐지? 그 사용설 이거는 커피 뒤에 있대요. 이거는 뒤에 있어요. 그리고 온도 세팅을 할 때는 오른쪽 왼쪽 버튼 중에 아무거나 하나 이렇게 꾹 아까 이거 10도라고 그랬죠, 그죠? 네네. 얘도 10초. 10초. 네, 누르고 있으면은 얘가 깜빡깜빡해요. 네네네. 온도를 좀 더 올려야 되겠다. 그럼 요거 이렇게 올리시면 돼요. 네네네. 그리고 뜨겁다 그러면은 내리시면 되겠죠. 네. 이렇게 세팅해서 그냥 두면은 한 4번 정도 깜빡깜빡하고 멈추면은 그게 이제 세팅이 됩니다. 보통은 몇 도에 맞추나요? 보통 여름에는 한 80, 한 7, 8도 정도. 네. 그리고 겨울에는 한 90도 정도 되는데 네. 그거는 여기서 사용을 하시다가 너무 미지근하다, 예, 너무 뜨겁다 그러면 조절하면 되는 거죠? 이렇게 해가지고 올리면은 88도. 지금 여기 가운데 보면은 죄송합니다. 제가 예. 선진함인데서 8시 약속 아, 예, 예. 아, 오늘 너무 감사했습니다. 여기에 이렇게 번개 표시가 있는데 지금 불이 왔죠, 그죠? 네. 지금 이게 이제 87도인데 제가 금방 88도로 세팅을 해가지고 네. 지금 1도 이제 더 히팅을 하는 거예요. 88이 되면은 얘 불은 이제 없어지는 거예요. 아, 지금 연소되고 있다는 예, 그런 예, 뜻인가 봐요. 지금 이제 데우고 있는 열을 거예요. 내고 예, 있는 열을 거예요. 데우고 있는 거예요. 88도 되면은 이 불이 없어지고 여기에 불이 들어오는 거는 이제 급수. 지금 이제 우리가 물을 사용을 하게 되면은 아까 이 커피 머신 그 온수 사용한 88도 되니까 불 없어졌죠, 그죠? 네. 예. 여기에 이렇게 파란색에 불이 들어오는 거는 물이 들어가는 거예요, 물이. 그리고 여기에 이렇게 에러창이 있대요. 네, 2월 네. 2초라고 이렇게 네, 네. 뜨는데 이거는 뭐 급수가 안 될 때, 안 그러면은 그 물 탱크 안에 물이 뭐 넘칠 때 일단은 이런 이게 뜬다 그러면 전원을 끄고 한 10초 정도 있다가 다시 켰는데 또 이런 게 뜬다 그러면 저희한테 전화 주시면 돼요. 네. 아니 근데 이게 만약에 저희가 지금 그 영업을 하고 있는 상황에서 갑자기 어떤 이렇게 AS를 불러야 될 상황이 발생됐다. 그러면 그날 이렇게 부르시면은 저희가 운 좋게 저희가 이렇게 지나가는 뭐 그런 거면은 바로 올 수가 있는데 저희도 보면은 전화거나 이렇게 일정이 있기 때문에 네네네. 오늘 전화를 주시면은 그 날. 네, 일단 커피가 안 나온다, 물이 터졌다 그러면은 바로 이렇게 바로 전화를 네. 커피는 나오는데 사용하는데 좀 뭐 이게 물이 밑에 많이 되는 게 아니고 네네네. 이 뭐 밑에 물이 좀 조금씩 샌다. 네. 이게 커피 사용하는 데는 지장이 없는데 우리가 좀 불편하다 그러면은 네네네네. 그런 거는 이제 며칠 이제 여유를 좀 돼. 네네네. 예, 물이 알겠습니다. 터졌다 그러는 거는 저희가 바로 살리거든요. 예, 예. 그리고 이게 지금 에바퓨어라고 정수 필터거든요. 정수 무슨 필터인데 필터요? 정수 정수. 우리 네네. 정수기에 정수기 이게 네네. 지금 이거 커피 머신 제빙기 그리고 이게 파우펫이라고 이게 식수예요. 정수된 물이 나오는 거예요. 아, 그러니까 네네네. 네 이 개를? 물이랑 똑같은 거예요. 소리죠. 네, 그러니까 이거 쓰셔도 되고 이거 사용하셔도 돼요. 예. 네. 그리고 혹시 이제 뭐 물이 누수가 된다든지 하면은 물을 잠궈야 되잖아요. 그죠? 네네네네. 그러면 얘를 뒤로 이렇게 잠그면은 되는 거예요. 네네네. 혹시 이제 청소하다가 네. 이게 뒤로 제껴진 상태에서 커피를 추출을 하면은 네. 소리가 요란한 소리가 나요. 물이 안 돼요. 예. 막 이렇게 막 그 탱크 지나가는 그런 소리가 나면은 이게 잠겨져 있는지 열려져 있는지 그거부터 먼저 확인을 하셔야 됩니다. 네네네. 이 상태에서 앞으로 이렇게 내리면은 물이 열리는 거예요. 네. 여기는 수압이 좋아가지고 네. 한 요 정도만 하시면 될 것 같아요. 네네네. 그리고 얘는 우리 그 정수기 필터 교환하는 것처럼 바꿔주는데 네. 얘는 한 10개월 정도. 10개월에 한 번? 10개월에서 한 1년 정도. 10개월에 제일 좋은 방법은 지금 물이 되게 잘 나오거든요. 이게 네. 수압이
아까 보니까 엄청 좋더라고요. 네. 근데 이게 교체 주기가 되면은 이 물이 이렇게 쫄쫄쫄 나와요. 아. 이럴 때 저희한테 근데 저희가 정수기 필터를 잠글 일이 있나요? 잠글 일이 있을 수 있어요. 복수가 될 때. 복수가 될 때 갑자기 그 다음에 밑에 이 기계는 설명을 해주셔야 되는 건가요?